آیت چوں سکندر دنیا سے لے گیا کیا؟ آیت چوں سکندر دنیا سے لے گیا کیا؟ ہاتھ دونوں خالی باہر کفن سے نکلا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নসিবত তাইলে এক্কান জানাজা ফাইবান, তাও কুয়ালত তাইলে ফাইবা দে। নসিবত যদি ন তাহে দে জানাজা ন জুটিবো। নসিবত তাইলে কফন ফাইবা, নসিবত ন তাইলে কফন ন ফাইবা, নসিবত তাইলে দফন ফাইবা, নসিবত যদি ন তাহে দে দফন কফন হনো কিছু ন জুটিবো, হনো কিছু ন ফাইবা। এতল্লা খবরদার, দুনিয়ার হায়াত ইয়ান যারে আল্লায় যেতদিন দিয়ে, এই হায়াত ইয়ানরে, সময় ইয়ানরে হাজত লাগো, ইয়ান অনর্থক খেলাধুলা হাইয়েরে ধ্বংস গরিবল্লা দিয়ে দে নয়। হায়াত ইয়ান যারগই, শেষ অই যারগই, বরফ বিয়ারি যেন এক্কান দি থিয়াই ন তাহে। হতন এই জাগাত, হতন এই জাগাত দুঁরা-দুঁরি গরে কিয়ল্লাই, বরফ ইয়ান হই যারগই দে। আল্লাহ পাক রব্বুল আলামিন আঁরে এবং অনরে যেই হায়াত লইয়েরে ফাটাইয়ে, চার দোয়ানত বই তাইলেও যাইবই, মসইদত বই বইয়েরে আল্লাহ আল্লাহ গইল্লেও যাইবই। সিদ্ধান্ত অনর হাতত, কেন গরি অনর হায়াত্তান অনে হাডাইবান, ইয়ানর সিদ্ধান্ত লই মৃত্যুর আগে অ বন্দা মৃত্যুল্লাই যথাযথভাবে প্রস্তুতি গ্রহণ গরো। কিয়া, তুঁই দুনিয়াত সব কিছু অস্বীকার গরিত ফাইল্লেও মৃত্যু হয় দে ইয়ান এমন এক চিরন্তন সত্য বিষয়, যেই বিষয়রে আজ পর্যন্ত হনকিয়াই অস্বীকার গরিত ন ফারে। ফারে কি না হঅ না? যাগই ফরিবো দে ইয়ানত হনো সন্দেহ নাই। কি লই যাইবা? এই ইয়ানর চিন্তা ন আইলে ওয়াজ, মাহফিল, সভা, সমিতি, সম্মেলন, সিরাতুন নবী, মিলাদুন নবী যেদিগ্গিন আছে, ইন বেগ্গিনর টার্গেট, উদ্দেশ্য এক্কান ইয়ান ইয়া। যাইয়ুম দে ইয়ান যেহেতু নিশ্চিত, কি লইয়েরে যাইয়ুম, এই জিনিস্সান তৈয়ার গরিবল্লাই এই সমস্ত সভা, সমিতি, মাহফিল, সম্মেলন ইন। ইন হনে এন ন, হদে উডা বক্তা হত্তু আইয়ের চা। ঢাহত্তু আইয়ের নে ঢাহাত্তু আইয়ের ইয়ান চা। ইন চাইয়েরে এক্কান নাম জুরন। মাশাআল্লাহ, উডা বেশি মানুষ অইয়ে, সভা কামিয়াব অইয়ে উডা, বেশি মানুষ অইয়ে। বেশ মানুষ অইলে কামিয়াব অইতো ন। বরঞ্চ আইস্যে দে মানুষ উন হম অক, উগ্গুয়া মানুষে যদি এই আজিয়া ফাঁচ-ছ জন আলেম অলে হতা হইবো দেত্তুন, এক্কান হতা যদি এরা আমল গরি নিজর জীবন যদি সংশোধন গরিত ফারগি দে অয়, দুনিয়ামুখী জীবন ইয়ানরে যদি আখেরতমুখী গরিত ফারগি দে অয়, তহন মাহফিল সফল অইবো, ইবা মানুষ একজন অক। এনে মাঠ ফুরাই গিয়ে, হদে কলেজ মাঠ ফুরাই গিয়ে, বেশ মানুষ অইয়ে। কিন্তু একটা মানুষও, একটা মানুষও বইস্যে দে আঁসা, শরীল এডে, হান এডে, কিন্তু মন দিল ইন এডে, এডে এক্কানও নাই। হদিন মলই হর আঁই হুনি দেরি, আঁই ইনত আছি নি। এইল্লার মধ্যে হনো ফায়দা অইতো ন। পরিবর্তন গরো, মানসিকতা পরিবর্তন গরো। মাঝে মধ্যে হবরস্থানদি আঁডো দে, এডে উগ্গুয়া মোবাইল গুতো, এক্কা চাইয়ো না কি? এডে নেম প্লেট দিয়ে দিন ফরি ন ফারো না? বীর মুক্তিযোদ্ধা। কি যুদ্ধ গরার দে এডে? ফিডত দইন্যা অইন্যা গরি ফেলাইবো, আর ওদিন কি লেইখ্যে যায়? এডে এক্কা গরি আঁডি বইস্যো দিন ফরি ফরি যাইয়ো না। কিরে ইবা এত বড় মুক্তিযোদ্ধা? ইবার নাম ফুনিলে গুরা ফুয়া ঘুম যাগই। এন ডরা ডরাই। এইল্লা মানুষ উন আজিয়া 40 বছর, 50 বছর আগে বাড়ির পার্শ্ববর্তী কবরস্থানত দফন গরি গিয়ে দে। হনো প্রকারর লচ্ছন নাই, হনো টেলিফোনে যোগাযোগ নাই, হনো প্রকারর হবর বার্তা নাই। আঁত্তুনও তো জাগা ইয়ানর মইধ্যে যা ফরিবো। আজিয়া দুনিয়াত আছি দে, সালাম দের, কেন আছি ফুসার লর, নাস্তা হাইবো নে ফুসার লর, ভাত হাইবো নে ফুসার লর। এহন যদি তোঁয়ার চোক্কুন বন্ধ অই যাগই, তোঁয়ারে উতর দইন গরি যেঁত্তে শুয়াই ফেলাইবো, দুয়া বরই ফাতা আনিয়েরে যেঁত্তে দুই চোগত দি ফেলাইবো, চোক খুলা আছে দে ফুয়ালে ডরাইবো দে, ঠেঙর বুরগল দুনুয়া যেঁত্তে জোর গরিয়েরে ফুতা দি বান্দি, তোঁয়ারে উতর দইন শুয়াই, চেহারান কেবলামুখী দি, চতুর্পাশে এলাকার অনর আত্মীয় স্বজন যারা আছে, উন বেগ্গুন যেঁত্তে হান্নাহাটি গরিবো, হতন হাঁদিবো, এক মাদান হাঁদিবো, 6 ঘন্টা হাঁদিবো, 7 ঘন্টা হাঁদিবো, ইয়ার ফরে কবরস্থানত যাইয়েরে আই যাইবোই, দিয়েরে আই যাইবোই একা একা। তোঁয়ার দ্বিতীয় ফিস্তানর ফরে যদি কিয়ায় ফুসার লয় দে অয়, তোর নাম কি? হদে আঁর নাম সলিমুদ্দিন, বাফর নাম আব্দুস শুক্কুর, দাদার নাম আব্দুল হামিদ। তোর দাদার বাফর নাম? হদে আঁই ন জানি। অথচ হইত্যানর নাম আছে দে জাগাত মইধ্যে ইবার, ইবার নাম কেয়াই ন জানে, ইবা জাগাত থাহের। বেশি দাদার নাম এদ্দুর জানে দে, দাদার বাফ ফইয্যন্ত ফুছার লইলে হদে আঁই ন জানি। দেইক্যো নি? এন গরি ভুলি যাইবো দে তোঁয়ারে। তো তুঁই ইতারার ফিছে কা মেহনত গরো? এন এক্কান জাগাল্লাই মেহনত গরো। এন এক্কান জাগা তোঁয়ার সামনে অপেক্ষমান, যেই জাগার মইধ্যে পৃথিবীত যেইল্লা তিয়াগী কর্মী অইবোক ন যাইবো, যেইল্লা আপোষহীন নেতা অইবোক ন যাইবো, এইল্লা এক্কান জাগা অইয়্যে দে সামনে আছে মসজিদর পাশে কবরস্থান। এডে অনর ফোঁয়ারে হনিক্যা যাইতো নয়, অনে দেশনেত্রীরে বেশি ভালোবাসন, এব্বেরে জান দি ফেলাইতে লাইগ্যন, গরু তরু সাজাইয়েরে লই যাইতে লাইগ্যন, বড় ভালা হতা। কিন্তু মারা যাইবো দে এদিন, 3 দিনল্লাই ফোঁয়ারে যাইত ফারিবার নি এডে সঁই গরিবল্লাই ভিতরে? যাইবো না? হদে না, না, ইন তো এডে। ইন হডে? ইন এডে উঅরে যেতন আছে এতন। তো যুন আঁর মেইন জাগা, যেডে গেলে এডে দুনিয়ার হনকিয়ায় আঁর লয় সম্পর্ক ন রাইবো। তো যেডে গেলে হনকিয়ায় সম্পর্ক ন রাইবো, তো এডে সম্পর্ক রাহিবো দে জিনিস ইন আঁত্তু তৈয়ার গরি যানা ফরিবো না? ইয়ানরে আল্লার পয়গম্বরে হদ্দে, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, পৃথিবীত সবচাইতে চালাক মানুষ অইয়্যে দে ওই মানুষ, যিবায় অরে মিছা হতা হয় ইবা চালাক নয়, যিবায় মাইনষরে ধুকা দে ইবা চালাক নয়, যিবায় অইয়া নইয়া বানাইয়া হতা একজনর গিন আরেকজনরে লাগাইয়েরে দুইত্যাগিরি গরে ইবা চালাক দে নয়। আল্লার পয়গম্বরে বয়ান ফরমার, খাঁটি এক নম্বরর চালাক মানুষ অইয়্যে দে ইবা, যিবায় নিজর মন মতো ন চলে, মৃত্যুর ফরল্লাই আমল গরিয়েরে দুনিয়াত্তুন যায়। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, চালাক বনো, বেকুব ন বইন্যো। চালাক মানে কি? যারে যেতদিন হায়াত আল্লায় দিয়ে, চিরস্থায়ী এই পৃথিবীত নামক স্থান ইয়ানত চিরস্থায়ী থাইত্তো নয়। একদিন না একদিন এই ইহকাল দুনিয়ার জাগা ইয়ান তিয়াগ গরিয়েরে যাগই ফরিবো, ইয়ানত হনো সন্দেহ নাই। এতাল্লাই পৃথিবীত অনেক বিষয় লইয়েরে এখতেলাফ আছে, মতবিরোধ আছে। কিয়ায় মানের, কিয়ায় ন মানের, কিয়ায় এক ডইল্যা গরের, কিয়ায় আরেক ডইল্যা গরের। কিন্তু মৃত্যু ইয়ান এমন এক বিষয়, যেই বিষয় শুধু মুসলমান ন, পৃথিবীর সমস্ত জাতি বেগ্গুনে মানি লয়, তার নাম অইয়্যে দে মৃত্যু। হালিয়া বেইন্না শহরে যাইয়েরে আবার আঁরে গেইল নইদ্দে। দে ইতারার ইন গম ন লাগে দে। দেইক্যন নে নবীরে মরা হই গেইয়্যে দে। এন ন হইবা আবার ইয়া। ন মাতর। আঁর ফেজ ন লাগিবো। এতাল্লাই আকিদার এক্কান হতা মৃত্যু ফইয্যন্ত ইয়ত স্মরণ রাইবান। ভুল ন বুঝিবান। মানুষ অলরে বিভ্রান্ত ন গরিবান। মানুষ উন হাজর মানুষ। হনো হাম নাই দে এডে আইয়েরে চড়ত বই থাইক্যে দে মনে ন গরিবান। উন আল্লাহ প্রদত্ত মেহমান। এতাল্লাই এডে স্টেজর মইধ্যে যিবা চাদর বিছরিয়া, এই এডে চাদর বিছনর যেই হকদার, তার চাইয়ে 100 গুণ হকদার দে আইস্যে দে ইতারারে চাদরত বোয়া গরন। উন সমাজর নিম্ন শ্রেণীর মানুষ, হনো হাম নাই, এতাল্লাই মাহফিলত আই বইস্যে দে মনে ন গরিবো। উন আল্লাহ, আল্লার রসুলর মুহাব্বত লই, আল্লাহ, আল্লার রসুলর হতা ফুনিবল্লাই আইস্যে দে মেহমান। এতাল্লাই ইতারার বৈঠক যিবা আছে ইবা মেহমানর বৈঠকর মতো দিবা। হনো হাম নাই দে আইস্যে দে ন। এতাল্লাই ইতারারে বিভ্রান্ত ন গরিবা। আঁরা রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মরা হইয়েরে ন যাইরগই। বরঞ্চ আঁরা এ হতান মানুষ অলরে বুঝাইদ্দে, পৃথিবীর হায়াত ইয়ান, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হায়াত ইয়ান শেষ অইয়ে 63 বছরত। কিন্তু বর্তমান আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রওজায়ে পাকত মইধ্যে মদিনাতুল মুনাওয়ারাত মৃত অবস্থাত আছে দে নাকি জীবিত অবস্থাত? এডে ওয়াবি আছে দে নয়? ন হদ্দে দেহন নিয়া। হঅ চাই ওয়া, আঁরার নবী রওজায়ে পাকত বর্তমান জীবিত নাকি মৃত? তে আঁরার নবীরে মরা হই গেইয়ে গই বুলি হদ্দে নয়। ইয়া ভুল বুঝাইয়ে দে অনরারে। আঁরা বেগ্গুনর আকিদা, আঁরার বিশ্বাস অইয়ে দে চিরস্থায়ী হায়াতর মালিক একজন আল্লাহ, আল্লাহ ছাড়া আর যত প্রাণী আছে সব কিছু মৃত্যুবরণ গরিবো, তবে সমস্ত নবী রসুলগণ, যেতুক্কুন নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণ বেগ্গুন এন্তেকালর সাথে সাথে পুনরায় আবার জীবিত অই যাগই। জীবিত অইয়েরে ফারায় ফারায় ন বেড়াই, মাহফিলে মাহফিলে ন বেড়াই, প্রত্যেকজন নিজ নিজ কবরত মইধ্যে অবস্থান গরে। সমস্ত নবী রসুলগণর ব্যাপারে এই আঁরার আকিদা এবং এই বিশ্বাস ইয়ান। এতাল্লাই আঁরার নবী বর্তমান রওজায়ে পাকত মইধ্যে জীবিত অবস্থাত আছে দে নাকি মৃত অবস্থাত আছে দে, বড় গরি হঅ। ইয়া বেগ্গুনে ন হদ্দে, গেইল দিবো দে, হঅ। আঁরার নবী রওজায়ে পাকত জীবিত অবস্থাত আছে দে নাকি মৃত? জীবিত অবস্থাত আছে। তার প্রমাণ কি? আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, যারা নাকি টিঁয়া হরচ গরি, সময় হরচ গরি, 5 ফুট ভিসা রেডি গরি, সুবন্ধনটি এলাকাত্তুন সফর গরিয়েরে, 6 ঘন্টা বিমানত চড়ি মদিনাতুল মুনাওয়ারাত যাইয়েরে, আমি নবীর রওজায়ে পাকর সামনে থিয়াইয়েরে, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন। এভাবে আমি নবীর রওজায়ে পাকর সামনে থিয়াইয়েরে যদি হনকিয়ায় সলাত সালাম পেশ গরে দে অয়, দরুদ সালাম পেশ গরে দে অয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, সামি'তুহু, আমি নবী স্বয়ং নিজর হানে ফুনি। সুবহানাল্লাহ। আঁরার নবীয়ে নিজর হানে ফুনে। তো হদ্দে হুজুর, এত্তুতায় হইলে, হদ্দে এত্তুতায় যদি হনিকে দরুদ সালাম ফরে দে অয়, আল্লাহরও কিছু নির্ধারিত ফেরেশতা আছে দে, তারার হাম অইয়ে দে, সাইয়াহিনা ফিল আরদি ইউবাল্লিগুনি মিন উম্মতি আসসালাম। ইতারা অলিয়ে গলিয়ে দুঁরাত আছে, আতর মইধ্যে হাগজ হলম আছে, লিস্টি গরের, যারা যারা দরুদ ফরের, সালাম পেশ গরের, ইতারার নাম, বাফর নাম, ঠিকানা এবং হবার ফরিগে ইন বেগ্গিন লিস্টি গরিয়েরে প্রতি সোমবারে এবং বৃহস্পতিবারে রওজায়ে পাকত যাইয়েরে হায়াতুন নবী, জিন্দা নবীর হাতে হাতে যাইয়েরে ফেরেশতা অলে জমা দে। সুবহানাল্লাহ। এতাল্লাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার যেই হায়াত লইয়েরে আইস্যিল, হায়াত ইয়ান শেষ অইয়ে। এহন যেই হায়াত লই জীবিত আছে, ইয়ান দুনিয়ার হায়াত নয়, ইয়ান পরকালর হায়াতে। আঁরার নবী বর্তমান রওজায়ে আতহার, রওজায়ে পাকত মইধ্যে জীবিত আছে। আঁরার নবীরে মরা ন হইর, আঁরার নবী জিন্দা নবী, আঁরার নবী হায়াতুন নবী। এতাল্লাই যারারে রওজায়ে পাকত যাইবল্লাই আল্লায় সুযোগ গরি দে, টিঁয়া থাইলে ফারে দে নয়, বড় এক্কান মন লাগে, ফটিয়ার হাজি ইউনুস সাবর মতো এক্কান মন লাগিবো, মুফতি আজিজুল হক সাবর মতো এক্কান মন লাগিবো, বোয়ালি সাব রহমতুল্লাহ আলাইহির মতো এক্কান মন লাগিবো, নানুপুরি হুজুর রহমতুল্লাহ আলাইহির নান এক্কান মন লাগিবো, জিরির আহমদ হাসান রহমতুল্লাহ আলাইহির মতো এইল্লা এক্কান ফ্রেশ অন্তর লাগিবো। টিঁয়া ন থাইলেও আল্লায় লই যাইবো। সুবহানাল্লাহ। হদুন মানুষ আছে দে ইতারার ধনর উঅর ফরজ অয়, আর হদুনর মনর উঅর ফরজ অয়। ধন নাই, কিন্তু মন আছে, মনর মইধ্যে জ্বলন আছে। এই জ্বলতে জ্বলতে দোয়া গরাত আছে। আত তুলিলে মত্তর দোয়া গরে, কি হয়? দেখা দে ইয়া ইলাহি, মদিনা ও কৈসে বসতি হ্যায়, দেখা দে ইয়া ইলাহি, মদিনা ও কৈসে বসতি হ্যায়, কে জিস পর রাত দিন মৌলা তেরি রহমত বরসতি হ্যায়, কে জিস পর রাত দিন মৌলা তেরি রহমত বরসতি হ্যায়। এইল্যা গরি গরি যারা হাঁদে, ইতারাত্তু টিঁয়া ন তাইলেও গায়েবি ভাবে এন উগ্গা ব্যবস্থা আল্লাহ প্রদত্ত অই যাইবো অই দে। একদিন ইবারে আল্লায় আল্লার ঘর এবং রসুলর রওজার সামনে লই যাইয়েরে তিয়া গরাই দিবো। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারারে আল্লার ঘরত যাইবল্লাই তৌফিক দে, রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে পাকর মইধ্যে যাইবল্লাই যারারে তৌফিক দে, টিঁয়া আছে দে যাইত ফারিগো এন মনে ন গরিগো। আল্লার হাঁছে হাঁদি হাঁদিয়েরে আগদি কবুল গরা ফরে। যিবায় যত বেশি আল্লার হাঁছে হাঁদি হাঁদিয়েরে কবুল গরাইবো, ইবার জানিরে তত বেশি আল্লায় সহজ গরি দিবো। সুবহানাল্লাহ। তইলে রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে পাকত যন, আল্লার ঘরত যন, ইন কি বলে হলে টিঁয়া দি অয় দে, নাকি আল্লাত্তু কবুল গরা ফরে? এতাল্লাই আল্লাহ কবুল গরে ফান, আল্লার হাঁছে দোয়াও গরিবা। তইলে কি বুঝিলাম দে? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার যে হায়াত লইয়েরে আইস্যে, হায়াত ইয়ান লই চিরস্থায়ী থাইত ফারিয়ে না? আঁরার নবী বর্তমান জীবিত নাকি মৃত? এ হতা ইন ফেঁচ দে এক্কা গরি ভালা গরি বুইজ্জন, মনত রাইক্কন। আঁরার নবী দুনিয়ার হায়াত ইয়ান লইয়েরে চিরস্থায়ী যেত্তে থাই ন ফারে, পৃথিবীত হনো প্রধানমন্ত্রী, হনো রাষ্ট্রপ্রধান, বিশ্বর হনো নেতা, হনো কুটিপতি, হনো শিল্পপতি, ইবা আর পৃথিবীত চিরস্থায়ী থাইত ফারিবো হন লাগের নে? چوں ختم الانبیا ہم رفت، کسی باقی نمی ماند۔ چوں ختم الانبیا ہم رفت، کسی باقی نمی ماند، بجز ذات مقدس قادر قیوم صمدانی، بجز ذات مقدس قادر قیوم صمدانی۔ পৃথিবীর হায়াত ইয়ান হনিক্যাল্লাই চিরস্থায়ী নয়। অনে দুরুক্কা যা ফরের ও, গত বছর অনর ফোঁয়ারে আছিল দে, একসাথে কোরবান গরিগি দে, এক শরিকত মইধ্যে কোরবানি গরিগিল দে অনর ফোঁয়ারে বিরিয়েরে, এইল্যা বউত মানুষ এই বছর কোরবানর আগে আগে ইবা কবরত গেইয়ে, অনে থাগিয়ন গই, এইল্যা বউত মানুষ নাই? গত বছর মাহফিল ইয়ানত বই বই ওয়াজ ফুইন্যে দে, এইল্যা বহু মানুষ এই বছর মাহফিল আইবার আগে আগে কবরত গেইয়ে দে, এইল্যা বউত মানুষ নাই? তে ইয়ান অইয়ে দে বড় দলিল। এতাল্লাই ইয়ানরে অনত্তুন অবিশ্বাস গরনর হনো সিস্টেম নাই, হনো সুরত নাই। যাগই ফরিবো দে, ইয়ানত হনো সন্দেহ নাই। কিন্তু এর ফরও আঁরা, আঁরার আচার ব্যবহার, চলাফিরা, হতাবার্তারা, ডেকডুক, টার্গেট, ইন দেইলে লাগে দে, ইতে কেন আমরণী ওষুধ হাইস্যে ফান লাগে। আবা হায়াত হাইয়ে ফান লার, ইতে আর জিন্দেগিত মরিবো ফান ন লাগে। কিয়ল্লা ইতে ধমকি দিবো যদি কেনগরি দেদ্দে? আঁই তোর 14 গুষ্টিরে উদ্দা দেহাইয়ুম। ধমকি দেদ্দে কি? তোর 14 গুষ্টি দেহাইবো হদ্দে ইতে। আচ্ছা, তুই দেহাবি হদ্দে, দেহাইবার আগে তুই গেলে অথবা যারে দেহাবি হইয়স ইতে গেলে কেন গরিবো? এতাল্লা খবরদার, এই অল্প হায়াত, সামান্য হায়াত, মৃত্যু যিয়ান আছে, ইয়ানর মইধ্যে হনো প্রকারর সন্দেহর অবকাশ নাই। ইয়ান অইবো দে ইয়ানত হনো সন্দেহ নাই। ইবার রাইদ্দে ইয়ানত যেন হনো সন্দেহ নাই। ইয়ান যেইল্লা সইত্য, ইয়াত্তুনও 1 কোটি ভাগ সইত্য দে, আঁর সামনে মৃত্যু আছে। পৃথিবীর মানুষ, দুনিয়ার মইধ্যে, পৃথিবীর মইধ্যে মানুষ আগমন গরে দে, ফোঁয়ারে কি আনে? ফোঁয়ারে কি আইন্যে ও? হাইল্যা এক জোর হঅর উদ্দা ন আনে। আইয়েরে বেগ্গিনল্লা হইজ্জা গরে। আইয়ে দে হাইল্যা হইজ্জা গরে দে। ইয়ান অইতে, ইতে লইতে যায়, ইয়ান অইতে জাগা এক্কানও বার ন দে। 80 বছর অই গিয়ে অই, বঁর তলে হইতে ইয়ান। আ দাদা, হডে যঅ? হদ্দে এক্কা দোয়ানত যাইদ্দে। তই বঁর তলে ইন কি সবার পোস্টার নে? হদ্দে নয়, নয়, হইত্যান। তো কেন গরদ্দে? হদ্দে এক্কা মঞ্জুরগেরে দেহাইদ্দে। কিয়ল্লাই? হদ্দে ইন্দে আবা হানার ইন্দে ডাহাতে আর 2 ঘন্টা ফাইনে চাইদ্দে। দেইক্কো নি? قدم سوی مرقد، نظر سوی دنیا۔ قدم سوئے مرقد، نظر سوئے دنیا، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں۔ কিরে তুই যর গই দে কবর উজু, চাই দেইক্যে দে হতিয়ান উজু। এন কইলো। তুই যর গই দে কবর উজু, চাই দেইক্যে দে মার্কেট উজু, এন কইলো। আইস্যে দে হাইল্যা, আইয়েরে সব কিছুল্লা হইজ্জা গরে, যেনে বেনে হইজ্জা গরিয়েরে বইনরে তরহা ন দিতো চাই, ভাইয়রে জাগা ন দিতো চাই, যিয়ান ইয়ান ইতে দাবি গইত্তো চাই, ফাইতো চাই, যিয়ান ইয়ানল্লা হইজ্জা গরে, আবার যেবার সইতি যাগই দে হাইল্যা, আইস্যে দে যেরকম হালি, যারগই দে সেরকম হালি। দুনিয়ার মইধ্যে এই হায়াত ইয়ানত যেদিগ্গিনল্লা হইজ্জা গরিগে, যেদিগ্গিনল্লা বাড়াবাড়ি গরিগে, ইন এক্কানও লই যাইত ন ফারে। এতাল্লা খবরদার, বিখ্যাত মুহাদ্দিস আমিরুল মুমিনিনা ফিল হাদিস হযরত আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি আলাইহি হঅদ্দে, اعمل لدنياك بقدر مقامك فيها، واعمل لآخرتك بقدر بقائك فيها। আব্দুল্লাহ ইবনে মুবারক হঅদ্দে, দুনিয়ার লাই অদ্দুর গরো, যেদ্দুর তুঁই দুনিয়াত থাইবা। ফোয়াছারে বেশি সম্পত্তির মালিক বানাই ন দিয়ো, বাগাবাগির হইজ্জার মইধ্যে কবরত থাইতে ন দিবো দে, গেল দিবো দে। বরং যদি সম্ভব অই যায়, চেষ্টা গরো গাইড গরিয়েরে এক একটা ফোয়ারে কুটি টিঁয়ার সম্পদ বানাইয়েরে যও। ফোয়ারে সম্পদ দিবা দে ন, ফোয়া উনরে সম্পদ বানাই যও। ইতাল্লা সম্পদর অভাব ন অইবো। তুঁই দুনিয়াত্তু মরিয়েরেও অমর অই যাইবা। মরিয়েরেও অমর অই যাইবা। যুগ যুগ ধরি তোঁয়ার হতা স্মরণ থাইবো। যুগ যুগ ধরি স্মরণ থাইবো। এতাল্লাই এই দুনিয়ার হায়াত ইয়ান ছাড়ি যন গই তার নাম মওত। তার নাম কি? মৃত্যু হয় দে ইয়ানত্তুন। দুনিয়ার মানুষ বেগ্গুনে জিনিস বেগ্গিন তোয়ায়। কিন্তু দুইয়ান জিনিস তোয়া ন ফারে, তোয়ন ছাড়া আই যাগই। কি কি? এক নম্বর মৃত্যু, আরেক্কান রিজিক, ইয়ে তো, আরেক্কান কি? রিজিক। আঁই হইয়ি দে ন, হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم، إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام। আল্লাহর পয়গম্বর বয়ান ফরমার, ও আঁর উম্মতর নর নারী, নিশ্চয় রিজিক যিয়ান আছে ইয়ান মানুষরে এভাবে তালাশ গরে তোয়ায়, যেইল্লা মৃত্যুয়ে তালাশ গরে, মৃত্যুয়ে তোয়ায়। অর্থাৎ হাদিসর সারাংশ অইয়্যে দে, মানুষে জিনিস বেগ্গিন তোয়াইলেও দুইয়ান জিনিসে মানুষরে তোয়াই ধরে গই। এক্কান অইয়্যে দে রিজিক, আরেক্কান অইয়্যে দে মৃত্যু। এই দুইয়ান জিনিস মানুষত্তুন তোয়া ন ফরে, ইনে মানুষ তোয়াইয়েরে ধরে গই। ইন মাইনষত্তুন তোয়া ন ফরে, ইনে মাইনষরে যাইয়েরে তোয়াইয়েরে ধরে গই। এতাল্লাই এই মৃত্যুর আগে যারা মৃত্যুল্লা প্রস্তুতি লইত্তারে, উন অইয়্যে দে পৃথিবীত সবচাইতে দামি মানুষ। মৃত্যু হঁত্তে অইবো দে হারগান, কে জানে নে? এই ন জানে দে, সব সময় মৃত্যুল্লা প্রস্তুত থাহন। ইয়ান অইয়্যে দে এক নম্বর বুদ্ধিমানর হাম। সব সময় প্রস্তুত থাহন। সব সময়, যে হনো মুহূর্তে, এমনকি এই বইস্যন দে বৈঠক ইবা জিন্দেগির শেষ বৈঠক এন মনে গরো। আবার উডর দে হঁত্তে? আঁর তো হাবিল হাবিল মানুষ, কিচ্ছু ছাড়া, হনো রুগ ছাড়া, হনো প্রকারর দুর্ঘটনা ছাড়া, এনে রাতিয়া ঘুম গেইয়্যে দে দূরত গেইয়্যে, হাজার হাজার মানুষ। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই দুনিয়ার অল্প হায়াত ইয়ানর মইধ্যে শান্তিল্লা বুলি, মজাল্লা বুলি, খবরদার হনো কিয়ারে হষ্ট ন দিবা, হনো কিয়ার ইজ্জত লইয়েরে ছিনিমিনি ন খেলা হইবা, হনো কিয়ার ইজ্জত নষ্ট ন গরিবা, হনো কিয়ার মালর উঅর অবৈধভাবে হস্তক্ষেপ ন গরিবা, হনো কিয়ার জানর উঅর অবৈধভাবে হস্তক্ষেপ ন গরিবা। কিয়া? আল্লাহর পয়গম্বরে বয়ান ফরমার, কিয়ামতর আগ মুহূর্তে এমন এক পরিস্থিতি আঁর উম্মতর সামনে বিরাজমান অইবো, এমন এক পরিস্থিতি আঁর উম্মতর সামনে আই যাইবো কিয়ামতর আগ মুহূর্তে, এমনভাবে হত্যাকাণ্ড সমাজর মইধ্যে বৃদ্ধি ফাইবো, এমন ভাবে মারামারি সমাজর মইধ্যে বৃদ্ধি ফাইবো, সামাইন্য এক্কান ইস্যু লইয়েরে মানুষ হত্যা গইত্তে দ্বিধাবোধ ন গরিবো, নাউজুবিল্লাহ। এক্কান সামাইন্য বিষয় লই ফুদিনি ফাইত্তারে দিন বিজা খেতা জাফাই দিবল্লা মাইনষে চেষ্টা গরিবো। যিয়ান হতায় সমাধান গরি ফেলাইত ফারিবো, ইয়ান হতায় সমাধান ন গরিয়েরে ডাইরেক্ট জানর উঅর আক্রমণ গরি মানুষ হত্যা গরি ফেলাইবো। সাধারণ বিষয় লই। এই হারজ হয় ইবারে হাদিসর মইধ্যে হারজ, অর্থাৎ এন ভাবে হত্যাকাণ্ড বাড়ি যাইবো। কিয়ল্লাই? হার আগে হনে দুনিয়া ইয়ান খাইবো, দুনিয়া ইয়ান ফাইবো, এই ইয়ান লইয়েরে বাড়াবাড়ি দিবো দে। হার আগে হনে ফাইবো। অথচ ইতে ন জানে দে, এই দুনিয়া ইয়ানত যেদিক্কিন সুনাম অর্জন গরিবো গরক, যেদিক্কিন খ্যাতি অর্জন গরিবো গরক, যেদিক্কিন সম্পদ অর্জন গরিবো গরক, দুনিয়াত্তুন যাইবার সতি কেউ কিছু লই যাইত ফারিবো না? বাদশা সিকান্দর বলে মারা যাইবার আগদি ফোয়ালরে ডাইয়েরে হঅর দে, "অ ফুতিক্কাই, আঁই মরি গেলে, আঁরে যেঁত্তে কফন ফরাইয়েরে আইট্টাত গরিয়েরে জানাজার মাঢত লই যাইবো, তরা এক্কান হাম গরিস, ওই কাফনর বাদ দি আঁর আত দুনিয়ান এনগরি দুনুডা হাদি নেলাই দিস।" ফোয়ালে হঅর দে, "আব্বু, কফন ইবা ফরাইয়েরে সেরি কিনাদ্দি রশি দিয়েরে গিয়া গিরা দি ফেলাই দে ননে, গিরা ন দিলে এনগরি মুড়ি দে তো, তিন্নুয়া বান্দে দে ননে। তো অনর আতিন কেনগরি বাইর গরি দিয়ুম?" হঅর দে, "বান্দিবার আগদি আতিন নেলাই রাবি দিবি। তো নেলাই রাহিয়েরে আঁরে যেঁত্তে আঁর লাশ ইবা যেঁত্তে জানাজার মাঠ উজু লই যাইবো, তারা আত দুনিয়ান এনগরি বাইর গরি দিবি।" কিয়ল্লা দিবি দে? তামাম পৃথিবীর মাইনষে দেহক, আঁই গুরা দুনিয়ার রাজত্ব গরিয়েরও, আঁই দুনিয়াত্তুন যাইরগই দে, এত্তুন কিচ্ছু লই যাই ন ফারির, হাইল্লা আতে যাগই ফারির। সুবহানাল্লাহ। آیت چوں سکندر دنیا سے لے گیا کیا، آیت چوں سکندر دنیا سے لے گیا کیا، ہاتھ دونوں خالی باہر کفن سے نکلا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নসিবত তাইলে এক্কান জানাজা ফাইবান, তাও কুয়ালত তাইলে ফাইবা দে। নসিবত যদি ন তাহে দে, জানাজা ন জুটিবো। নসিবত তাইলে কফন ফাইবা, নসিবত ন তাইলে কফন ন ফাইবা, নসিবত তাইলে দফন ফাইবা, নসিবত যদি ন তাহে দে, দফন কফন হনো কিছু ন জুটিবো, হনো কিছু ন ফাইবা। এতল্লা খবরদার, দুনিয়ার হায়াত ইয়ান যারে আল্লায় যেতদিন দিয়ে, এই হায়াত ইয়ানরে, সময় ইয়ানরে হাজত লাগো, ইয়ান অনর্থক খেলাধুলা হাইয়েরে ধ্বংস গরিবল্লা দিয়ে দে নয়। হায়াত ইয়ান যারগই, শেষ অই যারগই, বরফ বিয়ারি যেন এক্কান দি থিয়াই ন তাহে। হতন এই জাগাত, হতন এই জাগাত দুঁরা-দুঁরি গরে কিয়ল্লাই, বরফ ইয়ান হই যারগই দে। আল্লাহ পাক রব্বুল আলামিন আঁরে এবং অনরে যেই হায়াত লইয়েরে ফাটাইয়ে, চার দোয়ানত বই তাইলেও যাইবোই, মসইদত বই বইয়েরে আল্লাহ আল্লাহ গইল্লেও যাইবোই। সিদ্ধান্ত আন অনর হাতত, কেন গরি অনর হায়াত্তান অনে হাডাইবান, ইয়ানর সিদ্ধান্ত লই মৃত্যুর আগে অ বন্দা মৃত্যুল্লাই যথাযথভাবে প্রস্তুতি গ্রহণ গরো। কিয়া তুঁই দুনিয়াত সব কিছু অস্বীকার গরিত ফাইল্লেও মৃত্যু হয় দে ইয়ান এমন এক চিরন্তন সত্য বিষয়, যেই বিষয়রে আজ ফইয্যন্ত হনকিয়াই অস্বীকার গরিত ন ফারে। ফাইরগে না হঅ না? যাগই ফরিবো দে ইয়ানত হনো সন্দেহ নাই। কি লই যাইবা? এই ইয়ানর চিন্তা ন আইলে ওয়াজ, মাহফিল, সভা, সমিতি, সম্মেলন, সিরাতুন্নবী, মিলাদুন্নবী যেদিক্কিন আছে, ইন বেগ্গিনর টার্গেট, উদ্দেশ্য এক্কান ইয়ান। যাইয়ুম দে ইয়ান যেহেতু নিশ্চিত, কি লইয়েরে যাইয়ুম, এই জিনিস্সান তৈয়ার গরিবল্লাই এই সমস্ত সভা, সমিতি, মাহফিল, সম্মেলন ইন। ইন হন এন ন, হদে ওডা বক্তা হত্তু আইয়ে চা। ডাহত্তু আইয়ে নে, ডাহাত্তু আইয়ে ইয়ান চা। ইন চাইয়েরে এক্কান নাম জুরন। মাশাআল্লাহ, ওডা বেশি মানুষ অইয়ে, সভা কামিয়াব অইয়ে ওডা, বেশি মানুষ অইয়ে। বেশ মানুষ অইলে কামিয়াব অইতো ন। বরঞ্চ আইস্যে দে মানুষ উন হম অক, উগ্গুয়া মানুষে যদি এই আজিয়া ফাঁচ-ছ জন আলেম অলে হতা হইবো দে এত্তুন, এক্কান হতা যদি এরা আমল গরি নিজর জীবন যদি সংশোধন গরিত ফারগি দে অয়, দুনিয়ার মুখী জীবন ইয়ানরে যদি আখেরতমুখী গরিত ফারগি দে অয়, তহন মাহফিল সফল অইবো, মানুষ একজন অক। এনে মাঠ ফুরাই গিয়ে, হদে কলেজ মাঠ ফুরাই গিয়ে, বেশ মানুষ অইয়ে। কিন্তু একটা মানুষও, একটা মানুষও বইস্যে দে আঁসা, শরীল এডে, হান এডে, কিন্তু মন দিল ইন এডে এক্কানও নাই। হদিন আর মলই হর আঁই হুনি দেরি, আঁই ইনত আছি নি। এইল্লার মইধ্যে হনো ফায়দা অইতো ন। পরিবর্তন গরো, মানসিকতা পরিবর্তন গরো। মাঝে মইধ্যে হবরস্থানদি আঁডো দে, এডে উগ্গা মোবাইল গুতো, এক্কা চাইয়ো না কে। এডে নেম প্লেট দিয়ে দিন ফরি ন ফারো না। বীর মুক্তিযোদ্ধা। কি যুদ্ধ গরার দে এডে? ফিডত দইন্যা অইন্যা গরি ফেলাইবো, আর ওদিন কি লেইখ্যে যায়? এডে এক্কা গরি আঁডি বইস্যো দিন ফরি ফরি যাইয়ো না। কিরে ইবা এত বড় মুক্তিযোদ্ধা? ইবার নাম ফুনিলে গুরা ফুয়া ঘুম যাগই, এন ডরা ডরাই। এইল্যা মানুষ উন আজিয়া 40 বছর, 50 বছর আগে বাড়ির পার্শ্ববর্তী কবরস্থানত দফন গরি গেদে। হনো প্রকারর লচ্ছন নাই, হনো টেলিফোনে যোগাযোগ নাই, হনো প্রকারর হবর বাত্রা নাই। আঁত্তুন তো জাগা ইয়ানর মইধ্যে যা ফরিবো। আজিয়া দুনিয়াত আছি দে, সালাম দের, কেন আছি ফুসার লর, নাস্তা হাইবো নে ফুসার লর, ভাত হাইবো নে ফুসার লর। এহন যদি তোঁয়ার চোক্কুন বন্ধ অই যাগই, তোঁয়ারে উতর দইন গরি যেঁত্তে শুয়াই ফেলাইবো, দুয়া বরই ফাতা আনিয়েরে যেঁত্তে দুই চোগত দি ফেলাইবো, চোক খুলা আছে দে ফোয়ালে ডরাইবো দে, ঠেঙর বুরগল দুনুয়া যেঁত্তে জোর গরিয়েরে ফুতা দি বান্ধি, তোঁয়ারে উতর দইন শুয়াই, চেহারান কেবলামুখী দি, চতুর্পাশে এলাকার অনর আত্মীয় স্বজন যারা আছে, উন বেগ্গুন যেঁত্তে হান্নাহাটি গরিবো, হতন হাঁদিবো, এক মাদান হাঁদিবো, 6 ঘন্টা হাঁদিবো, 7 ঘন্টা হাঁদিবো, ইয়ার ফরে কবরস্থানত যাইয়েরে আই যাইবোই, দিয়েরে আই যাইবোই একা একা। তোঁয়ার দ্বিতীয় ফিস্তানর ফরে যদি কিয়ায় ফুসার লয় দে অয়, তোর নাম কি? আঁর নাম সলিমুদ্দিন, বাফর নাম আব্দুস শুক্কুর, দাদার নাম আব্দুল হামিদ, তোর দাদার বাফর নাম? আঁই ন জানি। অথচ হইত্যানর নাম আছে দে জাগাত মইধ্যে ইবার, ইবার নাম কিয়ায় ন জানে, ইবার জাগাত থাহের। বেশি দাদার নাম এদ্দুর জানে দে, দাদার বাফ ফইয্যন্ত ফুসার লইলে হদিন আঁই ন জানি। দেইক্যো নি? এন গরি ভুলি যাইবোই দে তোঁয়ারে। তো তুঁই ইতারার ফিছে কে মেহনত গরো? এন এক্কান জাগাল্লাই মেহনত গরো। এন এক্কান জাগা তোঁয়ার সামনে অপেক্ষমান, যেই জাগার মইধ্যে পৃথিবীত যেইল্যা তিয়াগী কর্মী অইবোক ন যাইবো, যেইল্যা আপোষহীন নেতা অইবোক ন যাইবো, এইল্যা এক্কান জাগা অইয়্যে দে সামনে আছে মসজিদর পাশে কবরস্থান। এডে অনর ফোঁয়ারে হনিকিয়া যাইতো নয়, অনে দেশনেত্রীরে বেশি ভালোবাসন, এব্বারে জান দি ফেলাইতে লাইগ্যন, গরু তরু সাজাইয়েরে লই যাইতে লাইগ্যন, বড় ভালা হতা। কিন্তু মারা যাইবো দে এদিন, 3 দিনল্লাই ফোঁয়ারে যাইত ফারিবার নি এডে সোঁ গরিবল্লাই ভিতরে? যাইবো না? হয়তো না, না, ইন তো এডে। ইন হডে? ইন এডে উঅরে যেতন আছে এতন। তো যুন আঁর মেইন জাগা, যেডে গেলে এডে দুনিয়ার হনকিয়ায় আঁর লয় সম্পর্ক ন রাইবো। তো যেডে গেলে হনকিয়ায় সম্পর্ক ন রাইবো, তো এডে সম্পর্ক রাহিবো দে জিনিস ইন আঁত্তু তৈয়ার গরি যা ন ফরিবো না? ইয়ানরে আল্লার পয়গম্বরে হঅদ্দে, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, পৃথিবীত সবচাইতে চালাক মানুষ অইয়্যে দে ওই মানুষ, যিবায় অরে অরে মিছা হতা হয় ইবা চালাক নয়, যিবায় মাইনষরে ধুকা দে ইবা চালাক নয়, যিবায় অইয়া নইয়া বানাইয়া হতা একজনর গিন আরেকজনরে লাগাইয়েরে দুইত্যাগিরি গরে, ইবা চালাক দে নয়। আল্লার পয়গম্বরে বয়ান ফরমার, খাঁটি এক নম্বরর চালাক মানুষ অইয়্যে দে ইবা, যিবায় নিজর মন মতো ন চলে, মৃত্যুর ফরল্লাই আমল গরিয়েরে দুনিয়াত্তুন যায়। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, চালাক বনো, বেকুব ন বইন্যো। চালাক মানে কি? যারে যেতদিন হায়াত আল্লায় দিয়ে, তুন প্রতিজ্ঞা গরো গই, এহনত্তুন নিজরে নিজে এক্কা গরি বুঝো গই, নিজরে নিজে এক্কা গরি প্রশ্ন গরো গই। ও আব্দুল্লাহ আব্দুর রহমান, কিয়র ফিছে এদিগ্গিন মেহনত গরর, কিয়র ফিছে 24 ঘন্টা সময় বিয়াই গরর? এহন যদি তোঁয়ার চোক্কুন বন্ধ অই যাগই, তোঁয়ার নিঃশ্বাস যদি বন্ধ অই যাগই, তোঁয়ার হায়াত যদি শেষ অই যাগই, তোঁয়ার আসল জাগা যেত্তে কবরস্থানত রাহিয়েরে বেগ্গুন আই যাইবোই। এই কবরস্থানর মইধ্যে তোঁয়ার যুন বন্ধু অইবো, বন্ধুউনর এক্কা গরি খবরগিরি গরো গই। বন্ধু কি? 1 নম্বর বন্ধু অইয়্যে দে, মাথার ইন্দি কোরআন শরীফ আইবো, ডান ঢাহদি নামাজ আইবো, বাম ঢাহদি রোজা আইবো, অইন্যাইন্য ভালা আমল যা আছে ইন বেগ্গিন ঠেঙর ইন্দি আইবো। এই আমলর প্রতি মানুষ একে অপররে উৎসাহিত গরি এমন এক্কান জীবন গঠন গরো গই, যেই জীবন্নান অনর দুনিয়াত থাইতে পরকালমুখী অয়। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين। বেগ্গুন বইয়ন, হজরত আইস্যে, ইনশাআল্লাহ হজরতর বয়ান অইবো। এবং যারা ফারন হুজুরর আতর মইধ্যে হাত রাহিয়েরে তওবা গরিবল্লা চেষ্টা গরিবান। এহন একেবারে আঁরা শেষ অবস্থাত আগিয়ি গই। মানুষ তোয়াইলেও ফা ন যার। এই দুয়োগ্গো যারা আছে, আতে গনা হয়েকজন আছে দে, ইতারারে ইজ্জত গরিবান, কদর গরিবান, হাতর মইধ্যে হাত রাহি, ইসলাহি তাআল্লুক গরিয়েরে, তওবা গরিবল্লা বুলিয়েরে চেষ্টা গরিবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.